އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅަށް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅުގެ ހާއްސަ ކަވަރޭޖް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަވަގުތުކޮޅެއް ކުރިން މިވަނީ މި ދަތުރުފުޅުގެ ތެރެއިން ގާފްއަލިފް ނިލަންދުއަށް ވަޑައިގެންފަ. މި ރަށަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ނިލަންދު ރައްޔިތުންނާ އެކު ބާއްވާ ބައްދަލުކުރެއްވުން ފެށިގެންދާނެ. މި ބައްދަލުކުރެއްވުން ކުރިއަށް މިދަނީ ނިލަންދު ސްކޫލް ހޯލުގަކަން ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅުގެ މައިގަނޑު ބޭނުމަކީ މި ރައްޔިތުންގެ ގާތަށް ވަޑައި ރައްޔިތުންގެ ހާލު ބެއްލެވުން. އަދި ރަށްރަށުގެ ތަރައްގީއާ ކުރިއެރުމަށް އެ ރައްޔިތުން ކުރާ އުއްމީދުތަކާ ބޭނުންވާ ކަންކަން ސީދާ އެމަނިކުފާނު ރައްޔިތުންގެ ގާތަށް ވަޑައި އޮޅުންފިލުއްވެވުން. މިގޮތުން މިހާތަނަށް އައިރުވެސް އެމަނިކުފާނު ހުވަދުއަތޮޅުގެ ގިނަ ރަށްތަކަކަށް މީގެ ކުރިންވެސް ވަޑައިގެންފައިވާކަން ހަމަ ފާހަގަކޮށްލަން. އަދި މި ދަތުރުފުޅުގެ ތެރެއިންވެސް މިހާތަނަށް ވަޑައިގެންނެވި ރަށްރަށުގަ ހަމަ އެ ރަށްރަށުގެ އެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ ޝަކުވާތައް، އަދި ހަމަ އެހެންމެ ކައުންސިލްތަކުގެ ފަރާތުން މި ހުށަހަޅުއްވާ އެކިއެކި ހުށަހެޅުއްވުންތައް އަޑުއައްސަވާ އެކަންކަމާ ގުޅިގެން ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތުތަކާ އަދި ކުރިއަށް ދެވޭނެ ގޮތްތަކާ ގުޅޭ ވާހަކަތަކެއް އެމަނިކުފާނު ވަނީ ހިއްސާ ކޮށްދެއްވާފަ. އަދި ހާއްސަކޮށް ރިޔާސީ އިންތިހާބުގެ ދުވަސްވަރު މިއަތޮޅުގެ ރަށްރަށަށްވެސް އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތްތަކާ މިހާތަނަށް އެ ކަންކަމުގަ ކުރިއަށް ގޮސްފަވާ މިންވަރާ އަދި ކުރިއަށް އޮތްތާ ހަމަ ސަރުކާރުން މި ރައްޔިތުން އެދޭ ކަންކަން ހަގީގަތަކަށް ހެއްދެވުމުގަ މި ގެންގުޅުއްވާ ސިޔާސަތުތަކާ ގުޅޭ މައުލޫމާތުތައް މި ގެންދަވަނީ ހިއްސާ ކުރައްވަމުން. މިއަދު އެމަނިކުފާނު މި ވަޑައިގެންނެވި ގާފްއަލިފް ނިލަންދުއަކީ މި ދަތުރުފުޅުގެ ދެވަނަ ދުވަހު އެމަނިކުފާނު ވަޑައިގަންނަވާ ތިންވަނަ މަންޒިލް. އެންމެ ފަހު މަންޒިލަށް މި ދަތުރުފުޅަށް ފަހު ދެން އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. އެއީ މިއަދުގެ މި ދަތުރުތައް ރޭވިފަވާ ގޮތް. އަދި މާދަމާވެސް ހަމަ މި އަތޮޅުގެ އިތުރު ރަށަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅުގެ ތެރޭ މިހާތަނަށް އެމަނިކުފާނު ވަޑައިގެންނެވި ހުރިހާ ރަށެއްގަވެސް ހަމަ ރައްޔިތުންނާ އެކު މި ބޭއްވެވި ބައްދަލުކުރެއްވުންތަކުގަ އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކުރިހެން ރައްޔިތުންނަށް މި ބޭނުންވާ ކަންކަމާ ގުޅޭ އަދި ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް ހައްލު ހޯއްދަވާ ދެއްވުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް އެމަނިކުފާނު ވަނީ ހިއްސާ ކުރައްވާފަ. ހުވަދުއަތޮޅަށް ބަލާލާއިރު، ހުވަދުއަތޮޅަކީ މި ރާއްޖޭގަ މަސްވެރިކަމުގެ ނިސްބަތުން ވެސް ހަމަ ބޮޑު ހިއްސާއެއް އަދާކުރާ ސަރަހައްދެއް. ހާއްސަކޮށް މި އަތޮޅުގެ ހުރިހާ ރަށެއްހެން ހަމަ މަސްވެރިކަން ވަރަށް ބޮޑަށް ކުރާ ރަށްތަކެއް މި އަތޮޅުގަ މި ހިމެނެނީ. އެ ހުވަދުއަތޮޅު އުތުރުބުރި އަދި ދެކުނުބުރި ވެސް ހަމަ މިގޮތަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. އެހެންކަމުންވުމާއެކީގަ ހަމަ ހާއްސަކޮށް މަސްވެރިކަމުގެ ސިނާއަތަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަ އިސްކަމެއް ދެއްވާ، އަހައްމިއްޔަތުކަމެއް ދެއްވާ ދާއިރާއެއްކަން އެމަނިކުފާނު މި ގެންދަވަނީ ހާމަކޮށްދެއްވަމުން. އަދި މަސްވެރިކަމުގެ ސިނާއަތުގެ ތެރެއިން ވެސް ހާއްސަކޮށް ހަމަ މި އަތޮޅުގެ ރަށްރަށަށް މި ވަޑައިގެންފައިވާ ވައުދުފުޅުތައް ހަގީގަތަކަށް ހައްދަވާ ދެއްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ރޭ ގާފްދާލް ފިޔޯރީގަ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރު ވެސް ހަމަ 48 ގަޑިއިރުގެ ތެރޭގަ މަސްވެރިންގެ މަސް، މި މަސް ގަންނަ ފަރާތްތަކަށް ހަމަ މި ދޭންޖެހޭ ދޫކުރަންޖެހޭ ފައިސާ ދޫކުރެއްވުމަށް އެމަނިކުފާނު ވަޑައިގެންފައިވާ ވައުދުފުޅު، މިދިޔަ އަހަރުގެ މަސްވެރިންގެ ދުވަހުން ފެށިގެން މިހާތަނަށް އައިރު އެ ވައުދުފުޅު ހަމަ އެ ގޮތުގަ ކުރިއަށް ގެންދަވާކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ކުރިއަށް އޮތްތާގަވެސް އެކަން އެ ގޮތަށް ކުރިއަށް ދާނެކަމުގެ ޔަގީންކަން އެމަނިކުފާނު ވަނީ ދެއްވާފަ. އާދެ، މިހާ ހިސާބަށް އަޅުގަނޑު ތިބޭފުޅުންނާ ހިސާބަށް ގާފްއަލިފް ނިލަންދޫގަ ކުރިއަށް މިދާ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާއެކު ބާއްވަވާ ބައްދަލުކުރެއްވުން ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من ذنبك وما تأخر. وما تأخر ويتم نعمته عليك ويتم نعمته عليك ويهديك صراطا مستقيما وينصرك الله نصرا عزيزا. هو الذي أنزل السكينة في قلوب المؤمنين ليزدادوا إيمانا مع إيمانهم ولله جنود السماوات والأرض وكان الله عليما حكيما. ليدخل المؤمنين والمؤمنات جنات تجري من تحتها الأنهار، من تحتها الأنهار خالدين فيها ويكفر عنهم سيئاتهم وكان ذلك عند الله فوزا عظيما. ويعذب المنافقين والمنافقات والمشركين والمشركات الظانين بالله ظن السوء عليهم دائرة السوء وغضب الله عليهم ولعنهم وأعد لهم جهنم وساءت مصيرا. ولله جنود السماوات والأرض وكان الله عزيزا حكيما. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ނެތުމުގެ ތެރެއިން އިންސާނުން ޚަލްޤު ކުރައްވާ، ޙައްޤުގެ މަގަށް އަޅުގަނޑުމެންނަށް ހިދާޔަތް ދެއްކެވި ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ޙަމްދު ތަޢުރީފާއި ސަނާއާއި ޝުކުރު ދަންނަވަން. މުޅި އިންސާނީ އުއްމަތަށް ޙައްޤާއި ބާޠިލް ވަކިކޮށްދެއްވުމަށްޓަކާ، ކީރިތި ﷲ ފޮނުއްވެވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާކުރަން. މި ޞަލަވާތާއި ސަލާމުގައި އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން، ނިލަންދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތަކީ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގާފް ނިލަންދޫ ރައްޔިތުންނާއި ބައްދަލުކުރެއްވުމަށް ބޭއްވޭ ރަސްމިއްޔާތެއް. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފަށާދެއްވީ ގާފް ނިލަންދޫ ސްކޫލްގެ ޑެޕިއުޓީ ކެޕްޓަން އައިޝަތު އަނަމް ޢަބްދުﷲ. އަދި ރަސްމިއްޔާތުގައި ކުރިއަށް ދެން އޮތީ މަރްޙަބާ ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ނިލަންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ނާޞިޙް އިބްރާހީމް. އަލްފާޟިލް ނާޞިޙް އިބްރާހީމް. بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުން، ދައުލަތުގެ އިސްވެރިން އަދި ގާފް ނިލަންދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދަކީ ވަރަށްވެސް ތާރީޚީ އުފާވެރި ދުވަހެއް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެން، މިރަށުގެ ރައްޔިތުންގެ ޙާލު ބައްލަވާ، މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދުވަސް. މިގޮތުން، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއާއި އަދި ވަޑައިގެންނެވި އެމަނިކުފާނުގެ ކެބިނެޓުގެ ވަޒީރުންނާއި، ދައުލަތުގެ އިސްވެރިން ހިމެނޭހެން ނިލަންދޫ ރައްޔިތުންގެ ނަމުގަ މަރުޙަބާއާއި ޝުކުރު ދަންނަވަން. އާދެ، ގާފް ނިލަންދޫ ރައްޔިތުންނަކީ ތަރައްޤީއަށް ލޯބިކުރާ ޞުލްޙަވެރި އެއްބައިވަންތަ ބައެއް. ނިލަންދޫގެ ރައްޔިތުންނަކީ ތަރައްޤީގެ މަގުގަ އަބަދުވެސް އެއް ސަފަކުން ދަތުރުކުރަން ބޭނުންވާ ބައެއް. ނިލަންދޫ ރައްޔިތުން ބޭނުންވާ ތަރައްޤީ ގެނައުމަށް ނިލަންދޫ ކައުންސިލް ފަސްޖެހުމެއްނެތި ސަރުކާރާއެކު ދެމިއޮންނާނެ ކަމުގެ ޔަގީންކަން ނިލަންދޫ ރައްޔިތުންނަށް އަރުވަން. މިރަށުގެ ރައްޔިތުން އެންމެ އެދޭ، އެންމެ ބޭނުންވާ ތަރައްގީގެ ތަރުތީބު ނިލަންދޫ ކައުންސިލުން ވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅިގެން އެމަނިކުފާނަށް އަރުވާފަ. އަޅުގަނޑަށް ކަށަވަރުކަން އެބަ ލިބޭ މި ހިނގާ 5 އަހަރުގެ ތެރޭގަ އެހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ފުދިގެން ދާނެކަން. އެގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން، ރައީސްގެ ރިޔާސީ ވައުދުގެ ތެރެއިން މިރަށުގެ ބަނދަރު ޒަމާނީ ފެންވަރަކަށް ތަރައްގީ ކުރެވިގެން ދާނެކަން އަޅުގަނޑަށް ޔަގީން. ހަމަ އެއާއެކު މިރަށުގެ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރެވިގެން ދާނެ ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ހަމަ އެފަދައިން މިރަށުގެ ޒުވާނުން އެންމެ އެދޭ ފުޓްސަލް ދަނޑު ވަރަށް އަވަހަށް ބަޔަކާ ހަވާލުކުރެވި ނިމިގެން ދާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު އެބައޮތް. މިރަށުގެ ރައްޔިތުން އެދޭ ފަދައިން މިރަށުގެ ޞިއްޙީ ނިޒާމް ތަރައްގީ ކުރެވި، 18 ގަޑިއިރަށް ބަދަލު ކުރެވި، ލެބޯޓްރީއެއްގެ ހިދުމަތާއެކު ފެއްޓިގެން ދިއުމަކީ ނިލަންދޫ ރައްޔިތުންގެ ހުވަފެނެއް. ނުނިމި ލަސްވެފައިވާ ފެނާއި ނަރުދަމާގެ ނިޒާމް ގާއިމުކުރުމުގެ މަސައްކަތަށް އަވަސް ހައްލެއް ހޯއްދަވާ ދެއްވާނެ ކަމުގެ ޝައްކެއް އަޅުގަނޑަށް މި ދައުރުގެ ތެރޭގަ ނެތް. އިއްޒަތްތެރި ރައީސް، މިރަށުގެ ރައްޔިތުންގެ އިޤްތިޞާދުގެ ބޮޑު ބައެއް ބަރޯސާވެފަ އޮންނަނީ މިރަށުގެ ބިމުގަ ކުރެވޭ ދަނޑުވެރިކަމާއި، މިރަށުގެ ރައްޔިތުންގެ ތެރެއިން މަސްވެރިކަން ކުރާ ފަރާތްތަކުގެ އާމްދަނީއަށް. ކުރިއަށް އޮތް ރަމްޟާން މަހަށް މިރަށުގެ ދަނޑުވެރިން ދަނީ ތައްޔާރު ވަމުން. އެހެން ނަމަވެސް، ދަނޑުވެރިންގެ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ، އެމީހުންގެ އުފެއްދުންތައް ވިއްކޭނެ މަގެއް ފެނިފަ ނެތުން. އެގްރޯނެޓް އުވިގެން ދިއުމުން އެސްޓީއޯ ފަދަ ކުންފުންޏަކުން ނަމަވެސް، ދަނޑުވެރިންގެ އުފެއްދުންތައް ނެގޭނެ މަގެއް އެބަ ބޭނުންވޭ. ޚާއްޞަކޮށް، މިއަންނަ ރޯދަމަހަށް މިކަމުގެ ހައްލެއް ނިލަންދޫ ދަނޑުވެރިން ބޭނުންވެފަވާ މިންވަރު ވަރަށް ބޮޑު. ހަމަ އެއާއެކު މިރަށުގެ އިންޖީނުގޭގަ ކަރަންޓު ދިނުމަށް މިވަގުތު ހުރީ އެންމެ ޖަނަރޭޓަރެއް. ރަށުން އެތައް ގަޑިއިރަކަށް ކަރަންޓު ކަނޑައިގެން މެނުވީ ހުރި ޖަނަރޭޓަރު މެއިންޓެނެންސް ނުކުރެވޭ. މިއީވެސް މިވަގުތުން މިވަގުތަށް މިރަށަށް ބޭނުންވެފަވާ، ހޯދަން ޖެހިފަވާ ހައްލެއް. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނު ނިލަންދޫއަށް ވެވަޑައިގެންނެވި ރިޔާސީ ވައުދުތައް މި ދައުރު ތެރޭގަ ފުރިހަމަ ކޮށްދެއްވާނެ ކަމާމެދު އަޅުގަނޑުމެން ނިލަންދޫ ރައްޔިތުން އެއްވެސް ޝައްކެއް ނުކުރަން. ނިލަންދޫ ރައްޔިތުންނާއި ނިލަންދޫ ކައުންސިލް އަބަދުވެސް ދެމި އޮންނާނީ މަނިކުފާނުގެ ފަހަތުގަ. ހަމަ އެއާއެކު ނިލަންދޫ ރައްޔިތުން އަދި ނިލަންދޫ ކައުންސިލް މަނިކުފާނުގެ ސަރުކާރަށް ދޭންޖެހުނު ކޮންމެ އެއްބާރުލުމެއް، ކޮންމެ ޔަގީންކަމެއް، ކޮންމެ އިރަކުވެސް ދޭން ތައްޔާރަށް ތިބި ވާހަކަ ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހި ޤައުމާއި ދިވެހި ރައްޔިތުންގެ ޙައްޤުގަ މިހާރުވެސް ހުންނެވި ގޮތަށް ސާބިތުކަން ދިވެހީންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް މާތް ﷲ މިންވަރު ކުރެއްވުން. އަޅުގަނޑުގެ ދުޢާއަކީ ނިލަންދޫއާއި ނިލަންދޫގެ ރައްޔިތުންނަށް އަދަށްވުރެ މާ ފާގަތި މާދަމާއެއް މާތް ﷲ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ރަސްމިއްޔާތުގައި ކުރިއަށް ދެން އޮތީ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު ފަޒީލް ވާހަކަފުޅު ދެއްކެވުން. އަލްފާޟިލް މުޙައްމަދު ފަޒީލް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ދައުލަތުގެ ވަޒީރުން، އަޅުގަނޑުގެ އެކުވެރި ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުން، އަދި ނިލަންދޫ ލޮބުވެތި ރައްޔިތުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދައުރުގަ މިހާ ކުރީކޮޅު ރައީސުލްޖުމްހޫރިއްޔާއެކު ދުވަހަކުވެސް މި ދާއިރާއަށް ޒިޔާރަތްކޮށްފައެއް ނުވޭ. މިކަމާ އަޅުގަނޑުމެން ވަރަށް އުފާކުރަންޖެހޭ. މި ހަގީގަތަކީ މި ދާއިރާގެ ތިން ރަށަކީ ވެސް ވޭތުވެދިޔަ ސަރުކާރުތަކުގަ ވަރަށް ބޮޑަށް އަޅާނުލެވިފަ އޮތް ތިން ރަށެއް. ދެން މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެން އޮންނާނީ މި ރަށަށް ބޭނުންވާ ކަންތައްތަކުގެ ލިސްޓެއް އަރުވާފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ދައުރުގެ ތެރޭގަ މި ހުރިހާ ކަމެއް ކޮށްދެއްވާނެ ކަމަށް. ދެން އަޅުގަނޑު ބަލާލާނީ ތަރައްގީއަކީ ހަމައެކަނި އިންފްރާސްޓްރަކްޗާއަކުން ނޫނީ އުމްރާނީ ތަރައްގީއޭ މިކިޔާ ތަރައްގީއަކުން ނިންމާލެވޭނެ އެއްޗެއް ނޫނޭ. ތަރައްގީ އަންނައިރުގަ އަދުލު އިންސާފު ވެސް ގާއިމް ކުރެވެން އެބަޖެހޭ. ރައްޔިތުންނަށް އެންމެ މުހިއްމު އެކައްޗަކީ އިންސާފު. އަޅުގަނޑު ގަބޫލުކުރަނީ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އެ ގެންދަވަނީ ގާނޫނުތަކަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެސްގެން ރައްޔިތުންނަށް ލިބެން ޖެހޭ ހައްގުތައް ހޯދާދެއްވަމުންނޭ. އެކަންތައް ކުރައްވާނެ. މި ދާއިރާގަ އެބަތިބި އެމްޑީޕީ ސަރުކާރުގަ އެކި ގޮތްގޮތުން ފްރޭމް ކުރެވިފަ ވަޒީފާއިން ވަކިކޮށްފަ ތިބި ރައްޔިތުން. އޭގެ ތެރޭގަ އޭގެ މިސާލެއް އެކި ރަށްރަށުގަ ތިބި ފަނޑިޔާރުން އެބަ ތިބި ފަޓާސް ބަރިއެއްހެން އެމްޑީޕީގެ ވެރިކަމުގަ ވަޒީފާއިން ވަކިކޮށްފަ. މި ބޭބޭފުޅުންނަށް ވެސް އިންސާފު ހޯއްދަވާ ދެއްވާނެ ކަމާ މެދު އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނެތް. މި ދައުރުގަ ހަމަ ގައިމުވެސް ރައީސް އެކަން ކޮށްދެއްވާނެ. އަދި މީގެ އިތުރުން ވެސް ސަރުކާރުގެ އެކި ކުންފުނިތަކުގެ ވަޒީފާ އަދާ ކުރަމުން ދިޔަ އެތަކެއް މުވައްޒަފުންނެއް ސިޔާސީ ފިކުރު ތަފާތުވެގެން ވަޒީފާއިން ވަނީ ވަކިކޮށްފަ. އަޅުގަނޑު އެދެނީ މި ބޭބޭފުޅުންނަށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިންސާފު ހޯއްދަވާ ދެއްވުން. ހަގީގަތުގަވެސް ރައްޔިތުންނަށް އިންސާފު ނުލިބޭނަމަ، އަޅުގަނޑުމެން އަޅާ ބުރިޖަކުން ނޫނީ، އަޅާ އުސް އިމާރާތަކުން ރައްޔިތުންނަށް ނުލިބޭނެ އެއްވެސް ހިތްހަމަޖެހުމެއް. ހިތްހަމަޖެހުން ލިބޭނީ އަދުލު އިންސާފު ޤާއިމު ކުރެވިގެން، ހައްގު ލިބިގެން. މި ރަށުގަ އެންމެ މުހިއްމު ކަމަކަށް ޒުވާނުންގެ ފުޓްސަލް ދަނޑު. ޒުވާނުން ވަރަށް ގިނަ ފަހަރަށް ރިކުއެސްޓްތަކެއް ކޮށްފަ އެބައޮތް މި ފުޓްސަލް ދަނޑާ ދޭތެރޭގަ. އަޅުގަނޑު އެ ދަނޑު މިހާރު ތެރޭގަ ފައްޓަވާ ދެއްވާނެ ކަމަށް މިހާރު މި މިނިސްޓަރ ވެސް އޮތީ ވިދާޅުވެފަ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ރައީސް އެ ކަންތައް އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް އަވަސް ކޮށްދެއްވާނެ ކަމަށް. މި ހަގީގަތަކީ ދާންދޫއާ ނިލަންދޫ މި ދެ ރަށުގެ ވެސް ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް މި ދެ ރަށުން ކުރެ ކޮންމެސް އެއް ރަށެއްގަ އެއާޕޯޓެއް އެޅި މި ދެ ރަށް ގުޅިގެން ދިޔުން. އެ މި ދެ ރަށުގެ ހުވަފެނެއް. އަޅުގަނޑު ވަރަށް އާދޭހާ އަދަބުވެރިކަމާއެކު ރައީސަށް ދަންނަވާލާނީ މިކަން އަޅުގަނޑުމެންނަށް ކޮށްދެވޭތޯ ބައްލަވާ ދެއްވާށޭ. ރައީސްގެ ދައުރުގަ އަޅުގަނޑުމެން މިތިބީ ރައީސާ އެއްކޮށޭ. ރައީސްގެ ފަހަތްޕުޅުގައި. އިރާދަކުރެއްވިއްޔާމުން ރައީސް ގައުމާގެން ތި ކުރިއަށް ދާ ގޮތަށް ދާނަމަ، ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުން ތިއްބަވާނީ ރައީސާ އެއްކޮށް. އަދި ރައީސް ކުރާ މަސައްކަތްތަކުގަ އަޅުގަނޑު އެދެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަޅުގަނޑު ވާހަކަ މާ ދިގުނުކޮށް، އިއްޒަތްތެރި ރައީސަށް ތަންދިނުމުގެ ގޮތުން ވާހަކަކޮޅު ނިންމާނީ. އަދިވެސް އެއްފަހަރު ނިލަންދޫގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު ފަޒީލް. ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަ ދެއްކުން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ނިލަންދޫގެ ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، ނިލަންދޫގެ މުއައްސަސާތަކުގެ ވެރިން، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތު މަޖިލިހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، އެންމެ ޚާއްޞަކޮށް މިރަށުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަދި މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރަށަށް އަޅުގަނޑުމެންނަށް އާދެވުމުން ތިބޭފުޅުން ތި ކިޔުއްވި ހޫނު މަރުޙަބާޔަށްޓަކާ އަޅުގަނޑާ އެކުގަ ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންގެ ނަންފުޅުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަމުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވަރަށް ސަމާލުކަން ދީގެން ހަގީގީ ކުލަ ޖައްސަދޭނަން. އެކި އެކި ދާއިރާތަކުން، އުމްރާނީ ތަރައްގީ ގޮތުން، އިޖްތިމާޢީ ތަރައްގީގެ ގޮތުން ގިނަގުނަ ކަންތައްތަކެއް ނިލަންދޫގެ ރައްޔިތުން އުއްމީދު ކުރޭ. އަޅުގަނޑު ކެމްޕޭން ތެރޭގަވެސް މީގެ ތެރެއިން ބައެއް ކަންކަމުގަ ކުރިއަށްދާނެ ވާހަކަ ވައުދު ވެފަވާނެ. އާދެ، ކައުންސިލްގެ ފަރާތުން ދެންމެގަ އެ ފާހަގަކުރެއްވި ކަންތައްތައް އަދި އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުވެސް ފާހަގަކުރެއްވި ކަންތައްތައް. އެއީ މިރަށާ މި ދާއިރާގެ ތަރައްގީއަށް ތިބޭފުޅުންގެ އުއްމީދުތައް ހުރި ގޮތް. އާދެ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ މަސައްކަތަކަށް ވާނީ، ސަރުކާރުގެ އަމާޒަކަށް ވާނީ، ރައްޔިތުން އެދޭ ގޮތަށް ކަންތައްތައް ފަހިކޮށްދީ، އެކަންކަން ހާސިލްކޮށްދިނުން. އެގޮތުން ބަލާއިރުގަ މިރަށުގެ ބަނދަރަށް ތަރައްގީ ގެނެސްދިނުން، ބަނދަރު އިތުރަށް ފުރިހަމަ ކުރުމަކީ ތިބޭފުޅުންގެ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އޮތް ކަމެއް. އާދެ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަން ތިބޭފުޅުންނަށްޓަކާ، ތިބޭފުޅުން ތި އުއްމީދު ކުރާ ގޮތަށް ކޮށްދޭނަން. އެ ޔަގީންކަން ދެން. މިރަށުގެ ދަނޑުވެރިންނާ އަދި ޖުމްލަކޮށް މިރަށުގެ ރައްޔިތުންގެ ޖުމްލަ މަސައްކަތުގަ އަދި ދިރިއުޅުމުގަ ވަރަށް މުހިއްމު ރަށުގެ ހިމާޔަތްކަން، ރަށްގިރުމުގެ މައްސަލައަށް ހައްލެއް ގެނެސްދިނުން، އަދި ރަށުގަ އެކި އެކި މަސައްކަތްތައް ކުރުމުގަވެސް ގިރާ ސަރަހައްދު ހިމާޔަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި މަޝްރޫއަށް އަދިވެސް ވަރަށް މުހިއްމު ކަންތައްތައް ހިނގަމުން ގޮސް ނުނިމި ހުރި މަޝްރޫއުތައްވެސް، ފެނާ ނަރުދަމާގެ މަސައްކަތްވެސް އޮތީ ނުނިމި. އެ މަޝްރޫއަށް އަދިވެސް އޭގެ އިތުރަށް ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމް ކުރުމަށް ވަކިން ޚާއްޞަކޮށް ފުޓްސަލް ދަނޑު އަޅާދިނުން، މިކަންކަން ވެސް އިރާދަކުރެއްވިއްޔާ ވަރަށް އިސްކަންދީގެން ކޮށްދޭނަން. އެ ޔަގީންކަން ދެން. އެހެންވީމަ ކުޅިވަރުގެ މި ދެންނެވި މަޝްރޫއުތަކުގެ ތެރެއިން ފުޓްސަލް ދަނޑުގެ މައްސަލަ އެންމެ އަވަސް ގޮތެއްގަ ހައްލު ކުރުމަށް އަޅުގަނޑުމެން ކަންތައްތައް ފަހިކޮށްދޭނަން. ކޮށްދީ އެކަން ޒުވާނުންނަށް ފުޓްސަލް ކުޅޭ ބޭފުޅުންނަށްޓަކާ ކޮށްދޭނަން. މި ސްކޫލްގެ ކުރިއެރުމަށް ވެސް މުހިއްމު ކަންތައްތައް ކުރަން އެބަހުރި. މަލްޓިޕާޕަސް ހޯލެއް އަޅާދޭނެ ކަމަށް އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ ވައުދުވިން. އެ ވައުދު މަތިން ހަނދާން ހަމަ ވަރަށް ރަނގަޅަށް އެބަހުރި. އެހެންވީމަ، އެ ވައުދު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހަމަ ވީގޮތަށް ފުއްދަދޭނަން. އެ ޔަގީންކަން ދެން. އާދެ، ދެންމެގަ ކައުންސިލްގެ ރައީސް އެ ފާހަގަކުރެއްވި ފަދައިން، ދަނޑުވެރިންގެ ޕްރޮޑަކްޓްސް ވިއްކުމަށްޓަކާ ކަންތައްތައް ހަމަޖައްސާދިނުމަކީ ތިބޭފުޅުން ވަރަށް އެދޭ ކަމެއް. އެގްރޯނެޓްގެ މެކޭނިޒަމްގެ ތެރެއިން ނުވަތަ އެނޫން ގޮތަކުން ވިޔަސް ރަމަޟާން މަސް އަންނަންވާއިރަށް ރަނގަޅު ހައްލެއް ހޯދަދިނުމަކީ ތިބޭފުޅުން ވަރަށް އެދިވަޑައިގަންނަވާ ކަމެއް. އަދި ޖުމްލަކޮށް ވެސް ދާއިމީ ހައްލެއް އެކަމަށް ލިބެން ޖެހޭ. އަދި އަޅުގަނޑުމެން އެގްރޯނެޓް ކުންފުންޏެއް އުވައެއް ނުލަން. އެއީ ކޮންމެސް ވަރަކަށް ބައެއް މީހުން އެކަމުގަ ހަގީގަތަކަށް ނޫން ވާހަކަ ދައްކަމުން އެ ގެންދަނީ. އެގްރޯނެޓް އަޅުގަނޑުމެން އެސްޓީއޯއާ އެކީގަ އުފައްދާފައި ކުންފުންޏެއް އޮންނާނެ، މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ޑިވެލޮޕްމަންޓް ޒޯން، ފްރީ ޒޯން ކިޔާ ކުންފުންޏެއް، ސަރުކާރުގެ 100% ހިއްސާވާ ކުންފުންޏެއް. އެ ކުންފުނިން ހިންގާ ކުންފުންޏެއް ގޮތުގަ، ސަބްސިޑަރީ ކުންފުންޏެއް ގޮތަށް މި ބަދަލު ކުރީ. އެހެންވީމަ އެގްރޯނެޓެއް ނޫވޭ، އެގްރޯނެޓް އޮންނާނެ. އެހެންވީމަ އެގްރޯނެޓްގެ އެ މަސައްކަތް ހިންގާ ގޮތް ހަރުދަނާ ކުރުމަށްޓަކާ ބޮޑަށް ސްޓްރީމްލައިންކޮށް އިތުރަށް ފުޅާކުރުމަށް އަޅުގަނޑުމެން ނިންމީ. އެހެންވީމަ އެގްރޯނެޓްގެ ތެރެއިން ނޫނިއްޔާ އެ ނިޒާމުގެ ތެރެއިން ރާއްޖޭގަ ދަނޑުވެރިކަން ފުޅާކުރުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. ދަނޑުވެރިކަމަކީ މި ރާއްޖޭގެ އިޤްތިޞާދު ޑައިވަރސިފައި ކުރުމަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ ދާއިރާއެއް. އެހެންވީމަ އެކަން މިހާރަށްވުރެ މާ ބޮޑުތަނުން ރަނގަޅުކުރުން އަޅުގަނޑުމެންގެ ވިސްނުމަކީ. ރާއްޖޭގަ އެކި ކަންކޮޅުތަކުގަ ރާއްޖެއަށް ބޭނުންވާ ވަރަށް ރާއްޖޭގެ އުފެއްދޭ ކާބޯތަކެތީގެ ބާވަތްތައް އުފެއްދުމަށް ޚާއްޞަ މަސައްކަތްތަކެއް ވެސް ސަރުކާރުން މިވަނީ ފަށާފަ. އޭގެ އިންވެސްޓްމަންޓްތަކަށް ފުރުސަތު ދީ، އެކަހަލަ އިންވެސްޓްމަންޓްތައް ރާއްޖޭގަ ގާއިމް ކުރުމަށް ވަރަށް ބާރަށް އެބަ މަސައްކަތްތަކެއް ކުރަން. އެހެންވީމަ ދަނޑުވެރިންނަށް އޮތީ އުފާފާގަތިކަން ރާއްޖޭގަ. ދަނޑުވެރިކަމުގެ ސިނާއަތް މިއަދާ ހަމަޔަށް އޮތް ހިސާބަށްވުރެ އެތައް ގުނައަކުން ރަނގަޅުކޮށް، ދަނޑުވެރިކަން އެއީ ރާއްޖޭގަ ހަމަ ވަރަށް ރަނގަޅަށް ހިންގޭ ފުޅާ ކުރެވޭ ސިނާއަތަކަށް ހެދުން އެއީ އަޅުގަނޑުމެންގެ މައިގަނޑު ސިޔާސަތެއް. އެހެންވީމަ، އާންމުކޮށް އޮންނަ ގޮތާ ތަފާތުކޮށް، ދަނޑުވެރިކަމަށް ޚާއްޞަކޮށް މަސައްކަތްކުރަން ސަރުކާރުގެ ވުޒާރާއެއް ވެސް ވަނީ ޚާއްޞަ ކުރެވިފަ. އެ ވުޒާރާއިން އެދަނީ އެ މަސައްކަތްތަކުގަ ވަރަށް ބާރަށް އަވަދިނެތި މަސައްކަތް ކުރަމުން. އެހެންވީމަ މިރަށުގެ ދަނޑުވެރިންނަސް އަޅުގަނޑު ދޭން ބޭނުންވަނީ އެ ޔަގީންކަން. އަދި ރާއްޖޭގަ ދަނޑުވެރިކަމުގަ މަސައްކަތްކުރާ ހުރިހާ ފަރާތްތަކަށް ވެސް އެ ޔަގީންކަން އަޅުގަނޑު ދެން. އާދެ، އެހެންވީމަ ދަނޑުވެރިންނަށް މި ޔަގީންކަން އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ އަރުވަން. އާދެ، ހަމަ އެއާއެކީގަ ދެން ވެސް ހުރި މުހިއްމު ކަންކަން މި ރަށުގެ ތަރައްގީއަށް ހުރި ކަންކަމުގަ ސިއްހީ މަރުކަޒުގެ ފެންވަރު ރަނގަޅުކޮށް، ޚިދުމަތްދޭ ގަޑި އިތުރުކުރުމަކީ ހަމަ ރައްޔިތުން އެދޭ ކަމެއްވީމަ، އެކަމަށް ކުރެވެން ހުރި ކަންކަން ބަލާ، ސިއްހީ ވުޒާރާގެ ފަރާތުން ކައުންސިލާ ގުޅިގެން އެކަމަށް މަސައްކަތް ކުރަމުން ދާނެ. އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދެން ސިއްހީ ދާއިރާ ރަށްރަށުގަ އެ ރަށެއްގެ އާބާދީއަށް އެންމެ އެކަށީގެންވާ ފެންވަރަކަށް، ރަށުގަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް، ރަށަށް ޒިޔާރަތް ކުރާ ފަރާތްތަކަށް އެކަށީގެންވާ ޚިދުމަތްތަކެއް ދެވޭ ތަނަކަށް އެ ރަށެއްގަ ހުންނަ ސިއްހީ މަރުކަޒު ނޫނިއްޔާ ހޮސްޕިޓަލް ވިޔަސް އެ ހުންނަ ނިޒާމެއް ރަނގަޅުކޮށް، ފެންވަރު ރަނގަޅު ކުރުން. އެހެންވީމަ، އެ ދާއިރާއަށް ވެސް ކުރިއެރުން ގެނެސްދޭނަން. އާދެ، އެހެންވީމަ ޖުމްލަކޮށް ހުރިހާ ދާއިރާއަކުން މިރަށުގެ ތަރައްގީއަށް މި ބޭނުންވާ ކަންކަމުގަ އިރާދަކުރެއްވިއްޔާ މި އަހަރުގެ ތެރޭގަ ގިނަ ކަންތައްތަކެއް ފެށި، އަދި ފެށިފަ ނުނިމި ހުރި ކަންކަން ނިންމުން، އަދި ދެން ހުރި ކަންކަން ވެސް މި އަހަރާ މިއަންނަ އަހަރު ތެރެއަށް ބަހާލެވިގެން ފަށާދީ ނިންމަމުން ދާނަން. އެހެންވީމަ އެ ޔަގީންކަން ޖުމްލަ ގޮތުގަ ޖުމްލަކޮށް ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އާދެ، އެ ޔަގީންކަމާ އެކުގަ އަޅުގަނޑު ނިންމާލާނަން. އަދި އެއްފަހަރު ތިބޭފުޅުން ތި ބަހައްޓަވާ ގާތްކަމާ ދެއްވާ މެހެމާންދާރީއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ނިލަންދޫގެ ތަރައްގީއަށް އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތީ އަމަލީ ގޮތުން ހަގީގީ މާނައިގަ ތިބޭފުޅުންގެ އުއްމީދުތަކުގަ ކުލަ ޖެހިގެން ދިޔުން. އިރާދަކުރެއްވިޔާ އެކަން ހާސިލް ކޮށްދޭނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވެވުން. އަޅުގަނޑުމެންގެ ޤައުމު ތަރައްގީ ކުރުމުގަ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތައް ކާމިޔާބު ވެގެން ދިޔުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މަނިކުފާނުގެ ވާހަކަތަކުން ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންނަށް އާ އުއްމީދުތަކެއް ލިބިގެން ހިނގައްޖެ. ދެން އޮންނާނީ ގައުމީ ސަލާމުން ރަސްމިއްޔާތު ނިންމާލުން. އެންމެހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމްގައި ބައިވެރިވުމަށް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ރަސްމިއްޔާތުގައި ބައިވެރިވި އެންމެހާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ